안녕하세요, 나인입니다. 오늘 리뷰할 신메뉴는요, 맥도날드의 행운버거 함께 하도록 하겠습니다. 사실 요 행운버거는 요맘때만 되면 나오는 버거이기 때문에 신메뉴라기보다는 시즌 메뉴라고 할 수 있고요. 내년 1월 27일까지 판매하는 한정판 메뉴입니다. 행운버거 한 개 구입 시 100원씩 기부되어서 좋은 곳으로 쓰이고 있다고 합니다. 가격은요, 단품이 4,600원, 세트 메뉴가 5,900원입니다. 그리고 행운버거 세트를 시키면 요 감자튀김이 이렇게 컬리 후라이로 나옵니다. 행운버거는 골드와 레드 이렇게 두 종류로 나오고요. 골드가 칼로리가 526칼로리, 레드는 516칼로리입니다. 자, 그럼 리뷰하면서 먹어보도록 할게요. 이쪽이 골드, 이쪽이 레드인데요. 행운버거 골드 같은 경우에는 리치한 갈릭 소스가 들어가 있고, 레드 같은 경우에는 스파이시 바베큐 소스가 들어있다고 합니다. 그 소스 말고는 나머지는 다 동일한 것 같아요. 번은 이렇게 길쭉한 모양의 참깨 번으로 되어 있고요. 골드는 갈릭 소스, 레드는 스파이시 바베큐 소스. 그 위로는 이렇게 길쭉한 모양의 패티가 올라가 있고요. 마지막으로 양상추와 마요네즈 소스가 뿌려져 있습니다. 내용물 자체는 되게 단조로운 것 같아요. 자, 그럼 행운버거 골드부터 먹어볼게요. 일단 번은 일반 참깨 번이랑 똑같습니다. 그 모양이 길쭉해진 거 말고는 번은 똑같고요. 그리고 패티는 우리가 아는 떡갈비 그런 맛에 좀 가까워요. 식감도 그렇고 좀 쫀득쫀득한 식감을 가지고 있기는 한데, 기존에 우리가 빅맥에서 맛보았던 그 쇠고기 패티와는 조금 다릅니다. 묵직한 고기의 맛보다는 정말 떡갈비에 가까워요. 그리고 소스는 갈릭 소스라고 하는데 갈릭 맛은 많이 나지 않는 것 같습니다. 그냥 약간 데리야끼 소스에 가까운 되게 짭조름한 그런 맛이 많이 느껴지는 그런 소스예요. 그리고 야채도 양상추랑 양파 정도밖에 안 들어가 있어서 그 먹을 때 그렇게 푸짐하다라는 생각은 별로 안 들어요. 약간 맥도날드보다 롯데리아스러운 그런 맛이에요. 다음은 행운버거 레드 먹어볼게요. 이건 나머지 부분은 다 골드랑 똑같고요. 이 확실히 소스 맛이 다르긴 하는데, 이 스파이시 바베큐라고 하는데 매콤한 맛이 그렇게 많이 느껴지지는 않아요. 오히려 약간 새콤한 맛이 느껴집니다. 그 케찹에서 새콤 달콤한 맛이 느껴지듯이 여기에서도 좀 새콤한 맛이 나고, 그리고 알 수 없는 약간 향신료 같은 그런 맛이 은은하게 느껴지는 것 같아서 저는 개인적으로 향신료를 별로 안 좋아하기 때문에
저는 이건 진짜 별로인 것 같아요. 그 새콤함도 케찹처럼 새콤 달콤 요런 맛이 아니라 그냥 새콤하면서 매콤한 그런 맛이에요. 기본적으로 저는 이 패티, 떡갈비 같은 패티도 마음에 안 들고 더군다나 이 레드 같은 경우에는 이 소스도 너무 별로여가지고 개인적으로는 조금 실망입니다. 요거 컬리 후라이 먹어볼게요. 요거는 일반 감자튀김과 다르게 이렇게 동글동글하게 생겼어요. 이건 맛있다. 이건 일반 감자보다 더 맛있어요. 매콤하고 짭조름한 시즈닝이 이렇게 되게 골고루 되어 있고요. 그리고 이렇게 모양도 말려있어서 그런지 조금 더 바삭한 느낌? 요거는 2월달까지 따로 판매를 한다고 하더라고요. 이 감자는 또 사 먹을 만하네요. 자, 오늘 이렇게 맥도날드의 행운버거 함께 봤는데요. 재구매 의사 없습니다. 이 버거는 모양이 좀 길쭉해서 특색이 있어 보이긴 했는데요. 빵, 패티, 그리고 소스, 양상추 이렇게 되게 단조로운 구성으로 되어 있기 때문에 소스랑 패티 맛이 되게 중요한 역할을 하는데 그 소스가 되게 맛이 별로였던 것 같아요. 그리고 패티 역시 약간 떡갈비 느낌으로 개인적인 취향은 아니었던 것 같습니다. 골드랑 레드 중에는 골드가 더 나은 것 같고요. 하지만 저는 둘 다 재구매 의사는 없습니다. 그리고 같이 먹었던 컬리 후라이 같은 경우에는 재구매 의사 있습니다. 그거는 다른 버거 세트 먹을 때 컬리 후라이로 변경해서 먹을 것 같아요. 행운버거 맛은 좀 실망스러웠지만 좋은 치즈를 담고 있는 버거이기 때문에 돈은 아깝지 않았던 것 같습니다. 오늘도 영상 함께 해주셔서 감사드리고요. 좋아요, 구독 한 번씩 해주세요. 안녕.